지드래곤이 버즈 민경훈의 모창을 선보이며 유쾌한 모습을 보여 화제를 모았습니다. 14일 지드래곤의 부계정에 공개된 사진에서는 그가 머리에 핀 마이크를 두르고 민경훈의 시그니처인 두성 모창을 재현하는 장면이 담겼습니다. 이와 함께 버즈의 히트곡 겁쟁이 가사 일부를 첨부해 웃음을 더했습니다. 지드래곤의 패션 센스 또한 주목을 받았는데 스타일리시한 플리트 재킷과 화려한 색상의 매니큐어가 돋보였습니다. 한편 지드래곤은 김태호 PD와 함께 새 예능 프로그램을 준비 중인 것으로 알려졌습니다. 이 프로그램에는 방송인 조세호, 배우 김수현, 황정민 등의 출연이 논의되며 큰 기대를 모으고 있습니다.